އަޅުގަނޑުގެ ނަމަކީ އުމަރު އާދަމް. އަޅުގަނޑު ހުށަހަޅާދޭން މިއުޅެނީ މޫދަށް ކުނި ނޭޅުން. މޫސުން ވަރަށް ރީތި ދުވަހެކޭ. ހުރިހާ މަސްތައް ވެސް އެ މަސްތަކާ އެއްކޮށް ކުޅެނީއޭ. ރަތްމަސް ވެސް އެ މަސްތަކާ އެއްކޮށް ކުޅެނީއޭ. އެއީ ކޮން އަޑެއްބާއޭ؟ ހުރިހާ މަސްތައް ގޮސް ހަބަރު ބަލާލިއޭ. ކަމަކު ދާކަށް ނެތޭ. ވެލައެއްގެ ބޮލުގަ ބޮޑު ބޮޑު ކޮތަޅެއް އެޅިފައޭ. ވެލާ ހާސްވަނީއޭ. ރަތްމަސް ގޮސް ކޮތަޅު ކޮށާލިއޭ. އަލްޙަމްދުލިއްލާހް. ވެލަ ސަލާމަތްވެއްޖެ. ރަތްމަސް އިސްޖަހާލާފަ ބުންޏޭ، އަހަރެމެންގެ ނިގޫ ހަލާކުވީ ބޮޑު ވާގަނޑެއްގަ ޖެހިފައޭ. ހާދަހާ ދެރައޭ. މީހުން ކުނި ނޫކަންޏާ ހާދަހާ ރަނގަޅޭ. جزاك الله خيرا.